กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาปารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง เอื้อเฟื้อสถานที่ตั้งสถานี และทีมงานบริหารสถานี ดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ดอกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าที่สถานีฝ่ายรายการ และน้องนัท สถาพร สุธาคำ ช่างเทคนิคสถานีคอยดูแลความเรียบร้อยของสถานี ร่วมด้วยช่วยกั๋นพร้อมกับคณะทีมงานผู้บริหารของวิทยาลัยสงฆ์นครลำปาง ขอขอบคุณผู้มีส่วนเกี่ยวข้องทุกคนทุกท่าน และศรัทธาสาธุชนคนดีตังหลายตี้เป๋นเจ้าภาพร่วมบริจาคปัจจัยสนับสนุนก้าน้ำก้าไฟของสถานีทุกๆ เดือน บางพ่องก็เป๋นประจ๋ำเดือนมาโดยตลอด ก็ต้องขอบคุณทุกคนทุกท่านเป๋นอย่างสูงศรัทธา และขอบคุณแฟนรายการทุกคนตี้ติดต๋ามฮับฟังรายการ โทรเข้ามาในรายการหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ ตี้จัดรายการตางสถานีของเฮาทุกรูปทุกองค์ และสถานีอีกสถานีนึ่งซึ่งมักจะเกาะสัญญาณทุกวัน ตี้อาตมาภาพออกอากาศนั้นก็คือสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ของครูบาอาจ๋ารย์ ผอ. สถานี ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ได้เกาะสัญญาณหื้อปี้น้องตังเจียงใหม่หลายพื้นตี้หลายอำเภอได้ติดต๋ามฮับฟังตวย ตังเจียงใหม่มีสถานีวิทยุธรรมะเยอะศรัทธา แต่ละช่วงเวลา ก็ขอขอบคุณครูบาอาจ๋ารย์ตี้เมตต๋าเนาะ เชื่อมสัญญาณ ลิงก์สัญญาณไปตังเจียงใหม่หื้อแฟนรายการตังเจียงใหม่ได้ติดต๋าม พร้อมกับปี้น้องลำปางตวยเนาะ บางเตื้อบางทีก็เกาะไปในเครือข่ายคลื่นสีขาวไปเถิงวังเวียงป่าเป้า วังเหนือ แล้วก็สายใต้ก็มาตังจอมตองดอยหล่อนะ อันนี้ถ้าเป๋นช่วงเวลาตี้บ่มีครูบาอาจ๋ารย์คลื่นสีขาวเปิ้นจัดตังปู๊นเนาะ เอาละศรัทธา ปบปะกั๋นวันนี้วันตี้ 21 วันศุกร์ตี้ 21 เดือนมีนา 2568 ศรัทธาอี่ป้ออี่แม่ตังหลาย ปบปะกั๋นวันนี้อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต รับผิดชอบดำเนินรายการเน่อ ปบปะกั๋นเมื่อค่ำยามแลง นำสารธรรมสิ่งละอันพันละน้อย มาแบ่งปั๋น มาบอกกล่าวเป๋นข้อคิดสะกิดเตือนใจ๋ ทำก็ได้ บ่ทำก็ได้ ฟังเอาม่วนบ่ได้ก็ได้ เอาพร้อมกั๋นแล้ว กราบพระเสียก่อน ไหว้พระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ ส วากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ ครับ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ่ะ ไหว้พระสวดมนต์แล้ว บ่ได้ห่วงกังวลหยังแล้ว อู้ไปเรื่อยๆ เนาะ มีหยังดีๆ ก็อู้เล่าสู่กั๋นฟังเน่อ ศรัทธาญาติโยม เมื่อค่ำยามบ่าย เมื่อต๋อนบ่ายๆ บ่าย 3 โมงเถิง 4 โมง ก็ได้เข้ารายก๋านไปรอบนึ่ง เนื่องจากว่าต้านอาจ๋ารย์เสน่ห์ กาลง เจ้าของรายก๋าน ตี้จะจัดรายก๋านไปตางคลื่นสีขาว เปิ้นติดภาระธุระ บ่สามารถจะเข้ารายก๋านได้ ก็เข้าแตนเปิ้น 1 ชั่วโมง จากนั้นต๋อน 16 นาฬิกา หรือว่า 4 โมงเถิง 5 โมง ต้านอาจ๋ารย์ก็มาเข้ารายก๋านเนาะ ได้จัดรายก๋าน ได้อู้จ๋าไปเถิงเรื่องราวต่างๆ ตี้ได้ทำกิจกรรมวันนี้ วันนี้ก๋ายเป๋นวันศุกร์ วันพักผ่อน ศรัทธา วันศุกร์สบาย วันสบาย บ่ได้เดินสักหน่อยเลยเนาะ ศรัทธา วันนี้พักผ่อนจริงๆ เนื่องจากว่าครูบาอาจ๋ารย์ต้านพระครูอนุกูลนันทกิจได้ปาไปเยี่ยมชมวิถีชีวิตความเป๋นอยู่ของปี้น้องในอำเภอต้าวังผา ซึ่งส่วนใหญ่ก่อนเป๋นปี้น้องจาวไตลื้อนะ ตี้เปิ้นมีถิ่นฐาน ย้ายถิ่นฐานมาจากสิบสองปันนา มาอยู่ตี้อำเภอในภาคเหนือของเฮา ไล่ตากเจียงฮาย เจียงคำ เจียงฮาย เจียงคำ เจียงของ เจียงแสนน่ะ มาแถวเจียงม่วน มาไล่มาเรื่อยๆ เลาะน้ำน่านมานี่ก็ปี้น้องต้าวังผาส่วนใหญ่นะ หลายชนหลายหมู่บ้านก็เป๋นปี้น้องไตลื้อ เปิ้นอยู่เป๋นกลุ่มเป๋นคณะ ฮักษาอนุรักษ์ฮักษาวัฒนธรรม ประเพณีอันดีงามของเปิ้นเอาไว้ดีอย่างดี ศรัทธา วิถีชีวิตความเป๋นอยู่ต่างๆ บ้านช่องห้องหอ ความเชื่อต่างๆ เนาะ ศาลเจ้าป้อนะ ศาลเจ้าป้อของเปิ้น เตวดาของเปิ้น ราชาของเปิ้น ตี้เปิ้นเคารพนับถือ ต๋อนตี้เปิ้นอยู่ในสิบสองปันนา มณฑลยูนนาน เมื่อมาอยู่ในประเทศไทยก็เอาฮีตกองฮอยเดิมของประเพณีเปิ้นนำติดตั๋วมาตวยนะ อาจ๋ารย์ก็ปาได้แอ่วได้ชม ไปแอ่วบ้านตี้เป๋นบ้านแบบไตลื้อนะ โอ้ งาม ศรัทธา ไปแอ่วก็ถ่ายคลิปหื้อศรัทธาตี้เปิ้นดูตางเฟซบุ๊ก ดูตางยูทูบได้หันตวย แล้วก็ไฮไลท์วันนี้ก็คงจะเป๋นตี้วัดหนองบัว ศรัทธา โอ้ วัดหนองบัวนี่เป๋นวัดตี้งาม อาตมามาตอติดใจ๋ ศรัทธา ต่อไปถ้ามาเมืองต้าวังผามาน่านจะต้องมาตี้วัดหนองบัวตี้นี่ หลวงป้อสมภารเจ้าอาวาสบ่ได้ปะกั๋นวันนี้นะ หลวงป้อเจ้าอาวาสเป๋นผู้ตี้หุมตี้ฮักในก๋านตกแต่ง ตกแต่งวัดวาอารามหื้อเป๋นธรรมชาติ แล้วก็ยึดเอาวัฒนธรรมของไตลื้อของเฮาต่างๆ ก๋านทำดอกทำดวงต่างๆ เอาไม้มาจักมาสาน ศรัทธา เอาไม้มาจักมาสาน เอามาแต้มมาเป๋นดอก ศรัทธา งาม ศรัทธาเหย โอ้ เป๋นดอกเป๋นดาวกระจายเป๋นหลายๆ อย่าง ห้อยเป๋นโมบาย หันแล้วประทับใจ๋ หันแล้วประทับใจ๋มาก ก๋านแต่งวัดแบบนี้เป๋นธรรมชาติดี แล้วก็มีต้นไม้ใบหญ้าตี้เปิ้นจัดแล้วสวยงาม ตี้วัดของเปิ้นบ่มีพื้นตี้ตี้เป๋นปูนนัก ศรัทธา เปิ้นใจ๊หินใจ๊หยังโรยเปื้อจะหื้อดินได้ระบายอากาศนะ แล้วก็ตี้วัดของเปิ้นนี่มีจิตรกรรมฝาผนังอายุหลายร้อยปี๋ 200-300 ปี๋ ศรัทธา ซึ่งขณะนี้กรมศิลปากรอยู่ในความดูแลของกรมศิลปากร ใผมาตางเมืองน่าน นอกจากวัดภูมินทร์แล้วก็จะมาตี้วัดหนองบัวตี้นี่ มาเป๋นแหล่งเรียนรู้เกี่ยวกับวิถีชุมชน วิถีชีวิต เกี่ยวกับอาชีพ ศิลปะวัฒนธรรมต่างๆ ตลอดเถิงก๋านละเล่น แล้วก็วิถีชีวิตก๋านทำเครื่องนุ่งห่ม ก๋านปั่นฝ้าย ก๋านกลอด้ายต่างๆ ก็มีหื้อหันตี้วัดนี้ แล้วก็ทุกวัน ทุกวันจะมีชมรมผู้สูงอายุผลัดเวียนเปลี่ยนกั๋นมา เป๋นขโยมวัด เก็บกวาดเผี้ยวผัดวัดหื้อกับครูบาอาจ๋ารย์ โอ้ ช่างเป๋นวัฒนธรรมตี้งดงามเสียเหลือเกิน ศรัทธา อาตมาถือว่าวันนี้ได้มาดูวิถีชีวิตของปี้น้องชุมชนของวัดหนองบัวเนาะ บ้านหนองบัว วัดหนองบัว รอบๆ วัดหนองบัวในพื้นตี้อำเภอต้าวังผา หลายวัดหลายวาตวยกั๋น ฮู้สึกประทับใจ๋ในวิถีชีวิตความเป๋นอยู่ตี้เปิ้นอนุรักษ์ฮักษาไว้ดี ก๋านสื่อสารด้านภาษา ใจ๊ภาษาไตลื้อในหมู่บ้านชุมชนของเปิ้น ถ้าบ่จ๋ำเป๋นก็บ่อู้ไทย ถ้าบ่จ๋ำเป๋น ถ้านักท่องเที่ยวมาเปิ้นก็จะอู้ลื้อใส่ ขับเต้าเขาฟังได้ ถ้าจ๋ำเป๋นจะอู้ไทยก็อู้ไทยไปตวย แป๋ลื้อหื้อเขาฟังตวย ศรัทธา ก็ไปหันแล้วเกิดความประทับใจ๋ แล้วก็ฮู้สึกว่าวันนี้ก็คุ้มค่า ก๋านเดินธุดงค์มาเมืองน่านครั้งนี้ กึ๊ดว่าตัดสินใจ๋ถูกต้องตี้สุดเลย ได้มาหันวิถีชีวิตความเป๋นอยู่ ได้หันวัฒนธรรมต่างๆ ได้มาปบปะกับครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ก็อยู่ตวยอาตมาวันค่ำ ศรัทธา ไปส่งแอ่ววัดนั่นวัดนี่นะ ห่อข้าวติดเลย สองคนปี้น้องเนาะ ห่อข้าวติดก็ ข้าวตี้เปิ้นถวายแต่เจ๊านะ ฉันบ่หมดก็เอาไปตวย ไปเถิงวัดอัน วัดพระธาตุ ไปเถิงวัดพระธาตุอันหนองยิบนะ วัดพระธาตุหนองยิบ หรือว่าจอมแจ้ง อยู่ติดกับอันหนองบัวเนาะ เปิ้นฮ้องว่าแถวนั้นว่าหนองยิบ อยู่บนเนินเขา โอ้ งาม ศรัทธา เจ้าเมืองน่านได้มาสร้างไว้ เจ้าเมืองน่านได้มาสร้างไว้ แล้วก็เจ้าเมืองน่านนี่ทำความดีความชอบ ได้รับพระบรมสารีริกธาตุจากในหลวงรัชกาลตี้ 3 ก็เอามามอบมาสร้าง เอามาบรรจุไว้ตี้พระธาตุหนองยิบตี้นี่ หรือว่าพระธาตุจอมแจ้งตี้นี่ ซึ่งท่านอาจ๋ารย์พระครูอนุกูลนันทกิจก็เป๋นนึ่งในคณะทำงานคณะกรรมการจ้วยกั๋นดูแลสถานตี้อันศักดิ์สิทธิ์ของปี้น้องต้าวังผาของเฮา โอ้ ศรัทธา ไปหันแล้วฮู้สึกเถิงพลัง พลังของแผ่นดินธรรม แผ่นดินทอง แผ่นดินบุญ แผ่นดินกลางพระพุทธศาสนา มีประวัติเรื่องเล่าขานมากมาย ซึ่งก็คงเวลา 1 ชั่วโมงก็คงจะเล่าหื้อฟังบ่ได้อะเนาะ แต่ว่าประทับใจ๋อยู่เรื่องนึ่ง เรื่องตี้ท่านอาจ๋ารย์ปาไปแอ่วผ่อจิตรกรรมฝาผนังตี้อยู่วัดหนองบัว เปิ้นได้เล่าเรื่องเกี่ยวกับอันชาดกเรื่องนึ่งเนาะ ปัญญาชาดกนะ ชาดกตี้อยู่ในปัญญาชาดก เรื่องของจันทคราส ศรัทธา จันทคราสก็จันทคราส สุริยคราส ศรัทธาก็คงจะฮู้จักกั๋นดี จันทคราสนี้ก็คือมีเด็กหนุ่มเด็กน้อยคนนึ่ง ได้เกิดมา ได้เกิดมาในครอบครัวทุกขตะยากจ๋นว่า ศรัทธา ในเมืองจุมปานครนะ ถ้าคงจะมีเกย ใผคงจะเกยได้ฟังตางธรรมปื๊นเมืองแล้วเนาะ ท่านอาจ๋ารย์ก็เล่าหื้อฟังต๋ามภาพจิตรกรรมฝาผนังตี้เปิ้นเขียนเอาไว้จากศิลปินในสมัยก่อนเมื่อ 200 ปี๋ ถอดความถอดอะหยังออกมาก็ โอ้ เป๋นเรื่องราวของจันทคราส ศรัทธา เรื่องราวเขียนไว้ละเอียดเลย ศรัทธา ซึ่งในเรื่องราวของจันทคราสนั้นนะ ก็มีว่า เมื่อคราวอดอยากนะ มีสุริยคราสและจันทคราสเป๋นลูกของคนยากคนจ๋น เกิดมาขณะนั้นตี้เมืองจุมปานครนี่มีเกิดข้าวยากหมากแปง สองคนปี้น้องต๋อนนั้นอายุได้ คนปี้สุริยคราส ซึ่งเกิดในวันตี้พระราหูอมพระอาทิตย์นะ สุริยคราส แหมคนก็จันทคราสนี่ก็ราหูอมจันทร์นะ สุริยคราสผู้เป๋นปี้นี่อายุ 12 ปี๋ จันทคราสอายุได้ 5 ปี๋ ในต๋อนนั้นจาวเมืองลำบากต้องอดอยากเถิงแก่ล้มต๋ายไปก็มี บางพวกโดนโจ๋รฆ่าก็มี ปล้นชิงวิ่งราวกั๋น บางพวกก็ต๋ายโดยปีศาจเบียดเบียน บางพวกก็ต๋ายด้วยความเจ็บความไข้ ฝ่ายป้อแม่ผู้เข็ญใจ๋ ผู้เป๋นบิดามารดาของสุริยคราสและจันทคราสนี่ก็ไปหาหัวเผือกหัวมันผลหมากรากไม้ในป่า ซึ่งก็เขียมมาเลี้ยงลูกตังสอง อยู่เมินนานมาเผือกและมันผลไม้ก็หายากขึ้น คนก็เซาะกั๋นนัก มันก็หายแหะเสียหายไปติ๊กๆ เนาะ มันก็บ่ใจ้ออกอยู่อย่างอั้นตลอด บางทีก็ได้มาหื้อลูก บางทีก็บ่ได้ เถิงคราวตี้หาได้เล็กๆ น้อยๆ ก็บ่ได้เอาหื้อลูก สองสามีนั้นจึงปรึกษากั๋นว่า เวลาตี้เฮาได้เผือกได้มันมาน้อย ต้องรอหื้อลูกนอนหลับก่อนจึงค่อยรับประทาน โอ้ อันนี้ขี้จี้กับลูกแล้วนี่ หึ คันปรึกษาตกลงกั๋นแล้วก็ทำเหมือนอย่างตี้ตกลงกั๋นไว้ สุริยคราสกับจันทคราสนอนหลับอยู่ ปากั๋นตื่นได้ยินเสียงถ้วยจ๊อนมันปัดกั๋นก้องแก้ง ก็คันตื่นขึ้นมาก็ได้รับประทานกับบิดามารดา ได้กิ๋นอยู่ บางทีกุมารทั้งสองนอนหลับตื่นไปในเวลาบิดามารดารับประทานเสร็จแล้วตื่นขึ้นมา ลุกมาขออาหารรับประทาน มารดาก็บอกว่า ลูกเหย อาหารหมดเหียแล้ว เนี่ย จันตคาสก็ขอปี้ชาย บ่ได้นะ บ่ได้ก็ฮ้องไห้ มารดาก็ด่าว่า ไอ้ลูกโจ๋ร จะใดมาไห้บ่ค่ำบ่คืนนะ เปื้อนบ้านได้ยินก็จะโขดก่ะ เปิ้นหลับเปิ้นนอนอยู่ เขาจะตื่นมาปากั๋นโขดหื้อเฮาก่ะ สุริยคาสทำไมบ่ปลอบน้องอ่ะ เอ้า บ่านี้เนาะ สุริยคาสก็ได้ฟังกำแม่ก็ปลอบน้องโดยถ้อยกำต่างๆ น้องก็บ่ฟัง จึงบอกว่า ถ้าเจ้าอย่าไปไห้เลย วันพูกเมื่อเจ๊าปี้จะปาเจ้าไปเที่ยวขอผลไม้ต๋ามจาวบ้านต่างๆ มารับประทาน น้องก็ถามว่า ปี้ ในบ้านก็มีใบไม้ผลไม้โดยกา อ้ายก็บอกมีก่ะน้อง วิเทหะ มีก่อ มีก่ะ ผลวิเทหะ ผลตุตุมปะ มีก่อ อี้น่ะ ผลสุกกะมิ มีก่อ ผลหยังบ่ฮู้ภาษาบาลีเนาะ เมื่อละอ่อนทั้งสองพูดกั๋นอยู่อย่างนี้ ก็พอดีแจ้ง สว่างอรุณก็ตั้งขึ้นมา พระอาทิตย์ก็ขึ้นมา ในวันใหม่ มารดาบิดาของกุมารทั้งสองนั้นก็ไปป่าหาเผือกหามันผลไม้ต่างๆ หื้อกุมารทั้งสองอยู่เฝ้าเรือน ในครั้งนั้นสุริยคาสก็ปาน้องไปแอ่วหมู่บ้านอื่นๆ และได้ขึ้นไปนั่งเล่นอยู่ระเบียงเรือนหลังนึ่ง ขณะนั้นเจ้าของเรือนได้หันบุตรของตนรับประทานอาหาร แล้วแลหันท่าทางกุมารทั้งสองดูเหมือนจะหิวมาก จึงจัดอาหารหื้อรับประทาน เมื่อละอ่อนตึงสองคนนั้นรับประทานแล้วก็พากั๋นไปเที่ยวเล่นกับพวกเด็กๆ ในหมู่บ้านนั้น เมื่อถึงเวลาเย็นก็ปากั๋นไปสู่เรือนอีก ขึ้นไปนั่งอยู่ในที่สมควรแห่งหนึ่ง หญิงเจ้าของเรือนนั้นก็ได้หื้ออาหารแก่กุมารทั้งสองรับประทานแหม นับแต่กุมารทั้งสองนั้นอาศัยผู้อื่นเลี้ยงชีพอยู่อย่างนั้น เวลาก็ล่วงไปปี๋นึ่ง อยู่มาวันนึ่งสุริยคาสก็ปาน้องไปเล่นน้ำกับพวกเด็กๆ ตี้คุ้นเคยกั๋น จับปู๋ได้สี่ตั๋ว กลับบ้านได้เผาหื้อน้องรับประทานตั๋วนึ่ง แล้วเผาอีกตั๋วนึ่งรับประทานเอง แต่พอน้องบ่าวน้องชายรับประทานส่วนของตนหมดแล้ว ก็ขอส่วนของปี้ชายอีก ปี้ชายก็ใจ๋ดียอมหื้อน้อง เมื่อรับประทานหมดแล้วก็ขอหื้อปี้ชายเผาแหม ปี้ชายอ้ายก็เผาหื้อแหม ปู๋อีกสองตั๋วนั้นปี้จะเก็บไว้หื้อบิดามารดา เจ้ารับประทานถึงสองตั๋วแล้วอย่ารับประทานอีกเลย น้องเหยอย่าไปกิ๋นแหมป๊อกอะ น้องก็บ่ยอม ขืนรบเร้าขออยู่แหม จึงเผาหื้อแหมตั๋วนึ่ง เพราะความสงสารน้อง โอ้ ไอ้สุริยคาสนี่ก็ดีแต๊เนาะ น้องก็ขอรับประทาน รับประทานแล้วก็ยังร้องขอแหมดู ก็เผาตึงสี่ตั๋วหื้อน้องกิ๋นหมด อ๋อ เอ็นดู อ้ายบ่ได้กิ๋นสักกำอะ น้องนี่ก็กิ๋นแต๊ กิ๋นว่าบ่ปันใผ ป้อแม่ก็บ่ปันลูก ไอ้หมอล่านี่ก็บ่ปันลูกแหมะ ปันปี้แหมะ ครั้นถึงเวลาเย็นมารดาบิดากลับมาจากป่า แม่ก็เข้าไปในครัวหันกระดองปู๋ ถามว่า ใผเอาปู๋มากิ๋นในตี้นี่ สุริยคาสก็บอกต๋ามความจริง บอกว่าวันนี้ไปแอ่วไปเล่นน้ำกับพวกเด็กๆ ได้ปู๋สี่ตั๋ว ก็กึ๊ดว่าจะหื้อน้องกิ๋นตั๋วนึ่ง แล้วก็จะกิ๋นตั๋วนึ่ง หื้อแม่ตั๋วนึ่ง หื้อป้อตั๋วนึ่ง น่ะ จึงเผาหื้อน้องก่อนนะ เผาไปตั๋วนึ่ง น้องก็กิ๋น แล้วก็ขอแหม ขอแหม ขอแหม จ๋นหมดสี่ตั๋ว แม่ได้ฟังดังนั้นก็ด่าว่า โอ้ นะ มารดาบิดามีคุณแก่ลูก แก่บุตรนะ แต่ว่าพวกเจ้าบ่หันคุณค่าแห่งคุณของป้อของแม่ ได้อะหยังแล้วบ่เหลือไว้หื้อป้อแม่กิ๋นเลย เพราะกิ๋นเหียหมดเหียเสี้ยง ว่าแล้วก็ได้เอาไม้นี่ไล่บุบไล่ตี๋ลูก เฆี่ยนลูกเนาะ ปรารภจะตี๋ลูกทั้งสอง สุริยคาสก็ปาน้องออกจากเรือนแล้วก็บอกว่า ข้าแต่มารดาบิดา ขออย่าได้โขดเต๊อะ ถึงตั๋วลูกเองก็บ่ได้รับประทาน น้องกิ๋นคนเดียว ไฟ ฝ่ายมารดาก็ยิ่งโกรธและด่าว่า เอ้า ไอ้ลูกโจ๋ร ไปอยู่ตี้อื่นเลย อย่ามาอยู่ในเรือนของเฮา ว่าพลางก็ถือไม้เรียวไล่ติดต๋ามละอ่อนตึงสองไป สุริยคาธก็ปาน้องบ่าวแล่นหนีไปล่นไปโดยเร็ว โดยอาศัยชายคาเรือนของคนอื่นอยู่ ละอ่อนตังสองก็กอดคอกั๋นไห้สถาน ว่าบัดนี้เฮาจักไปตี้ไหนดีน้องเหย เฮาจะไปอาศัยนอนกับใผ ใผจะเอ็นดูจะเลี้ยงดูเฮา เหมือนมารดาบิดาย่ายายของเฮา ย่ายายของเฮาก็บ่มี ญาติปี้น้องก็บ่มี วันนี้แม่และป้อไล่เฮาเสียแล้ว เฮาจะไปเปิ้งใผเลี้ยงชีพ แม่และป้อคนอื่นบ่เหมือนแม่และป้อของเฮา เขาได้เลี้ยงลูกด้วยเมตต๋า ส่วนมารดาบิดาของเฮาได้เลี้ยงเฮาด้วยโทสะ เฮาจักไปหาใผน้องเหย น้องเหย ว่าไห้ตวยกั๋นสองคนปี้น้อง อาศัยกิ๋นอยู่หลับนอนในเรือนใผดี กุมารตังสอง ละอ่อนตังสองก็ไห้ร่ำไรด้วยเสียงอันดังอย่างนี้ มารดาบิดาได้ฟังเสียงร้องไห้นั้นแล้วก็ได้ร้องด่าไปว่า เจ้าลูกโจ๋ร อย่ามาฮ้องไห้หื้อได้ยินตี้นี่ ไป ไป ไปไหนก็ไป ว่า กุมารตังสองได้ฟังเสียงตะโกนด่านั้นแล้ว ก็ปากั๋นศรัทธากอดกั๋นนองแนง นองแนง ละอ่อน 11 ขวบกับละอ่อน 6 ขวบ ออกจากตี้นั้นไปอาศัยเงาเรือนตี้อื่นอยู่ รุ่งขึ้นก็บ่ได้กลับไปตี้บ้านของตน ได้ปากั๋นขอตานต่อไป คนตี้ใจ๋เป๋นบาปอกุศลบ่มีศรัทธา หันเข้าก็ด่าแล้วก็ไล่บุบไล่ตี๋ ส่วนคนตี้มีใจ๋บุญกุศลประกอบด้วยศรัทธา เกิดความฮักความเอ็นดู ได้หื้อข้าวป๋าอาหารต๋ามสติก๋ำลัง ละอ่อนตึงสองนั้นก็ได้รับประทานอาหารในตี้ใดก็ปากั๋นอยู่ตี้หั้น เพราะฉะนั้นเจ้าบ้านจึงบอกว่า หลานเหย เจ้าตังสองควรจะไปตี้อื่นพ่อง ละอ่อนตังสองก็ปากั๋นเที่ยวขอตานไป ต๋อนเจ๊าขอแห่งนึ่ง ต๋อนเย็นก็ไปขอแห่งนึ่ง จ๋นกระทั่งครบหลังคาเรือนในต๋ำบลนั้น แล้วก็ไปบ้านอื่นต่อไป จาวบ้านต๋ำบลใหม่หันแล้วก็เกิดสงสาร ต่างก็หื้อข้าวป๋าอาหาร บางพวกก็หื้อเต๋าไฟ บางพวกก็หื้อข้าวสาร บางพวกก็หื้อข้าวเปลือก บางพวกก็หื้อผลไม้ต่างๆ บางพวกก็หื้อของหว่านเปราะ บางพวกก็หื้อเปลือกมัน บางพวกก็หื้อเหง้ากล้วย ตกลงคนตังหลายได้หื้ออาหารต่างๆ ต๋ามสติก๋ำลังของต๋นว่า เมื่อละอ่อนตึงสองได้ขอทานไปโดยอาก๋านอย่างนี้จ๋นตลอดบ้านเมืองน้อยใหญ่อันอยู่ใก้เคียงแล้ว ก็ปากั๋นไปเข้าสู่ป่าเพื่อหาผลไม้เป๋นอาหาร เที่ยวซัดเซพเนจรไปต๋ามป่า ออกจากป่านี้ก็ไปป่าโน้น โดยบ่ฮู้จักหนตาง ก็ปากั๋นเที่ยวอยู่ต๋ามป่าอย่างนี้ตลอด 3 เดือน จึงไปเถิงตี้อันน่ารื่นรมย์แห่งนึ่ง ในขณะตี้กุมารตังสองไปเถิงตี้นั้นก็เกิดอัศจรรย์ มีด้วยบุญญานุภาพของละอ่อนตึงสอง ก็คือบรรลุกำพลศิลาอาสน์ของพญาอินตาเตวาธิราช ยาว 60 โยชน์ กว้าง 50 โยชน์ หนา 15 โยชน์ มีสีเหมือนดอกชัยพฤกษ์ มีปกติยุบลงและฟูขึ้น เวลาพระอินทร์ประทับนั่งลงและเสด็จลุกขึ้น บรรลุกำพลศิลาอาสน์ก็มีลักษณะดังกล่าวมานี้ แต่ว่าวันนั้นได้แสดงอาก๋านประหนึ่งว่าเป๋นของฮ้อน ครั้งนั้นท้าวสักกะเตวราชก็จงพิจารณาทราบว่า โอ้ บัดนี้หน่อพุทธางกูร พระองค์ตกตี้นั่งลำบากลูนี่ เป๋นพระโพธิสัตว์เนาะ ศรัทธา หน่อพุทธางกูร ได้เที่ยวเร่ร่อนไปในป่ากับปี้อ้าย อันคนน้องนี่ได้กิ๋นมุมมามนี่เป๋นโพธิสัตว์เจ้าน่ะ กับปี้อ้ายไปเถิงตี้อยู่ของหมู่ยักษ์ จะไปสู่ตี้อยู่ของหมู่ยักษ์ก็จักถูกทำร้าย เพราะฉะนั้นเฮาจะจ้วยกุมารตังสองในบัดนี้ คันได้กึ๊ดอย่างนี้แล้วก็ฮ้องเอาวิษณุกามเทพบุตรมาฮับสั่งว่า เฮาตึงสองจักลงไปสู่มนุษย์โลก แล้วก็เสด็จลงมาจากสวรรค์ ไปยังตี้พักของสองกุมาร เมื่อไปเถิงแล้วพระอินทร์ก็แป๋งร่างเป๋นงูพิษนั้น วิษณุกำนั้นก็แป๋งร่างเป๋นพังพอน ศรัทธา สัตว์ตังสองนี้เจอกั๋นตี้ไหนก็ซัดกั๋นตี้หั้น งูก็ปุ้งใส่พังพอน พังพอนก็ปุ้งใส่งู สู้รบกั๋นกัดกั๋นต่อหน้าสองกุมาร บางทีพังพอนก็พลาด โดนกัดต๋ายนะ งูก็ไปคานไปเคี้ยวเอาหญ้า เคี้ยวเอากิ่งไม้ต๋อไม้ต๋อนึ่งนะ แล้วก็เอามาพ่นใส่ปากพังพอน ศรัทธา พังพอนก็ฟื้นคืนมา เออ งูกับพังพอน เมื่องูโดนขบต๋าย พังพอนก็เคี้ยวยาใส่ปาก เอาไปใส่ปาก ผูใส่ปากงู งูก็ฟื้นชีวิตคืนมา ต่อสู้กั๋น ผลัดกั๋นแพ้ ผลัดกั๋นชนะอยู่อย่างนี้พอควร แล้วก็หายไปจากตี้นั้น สุริยคราสกับ ได้หันภาพสะออนสองคนได้หันก๋านสู้กั๋นอย่างนั้น แล้วก็หันสัตว์ทำอย่างนั้น ก็ได้กึ๊ดว่า โอ้ สงสัยจะเป๋นยาว่ะ สุริยคราสกับน้องก็เข้าไปเก็บเอาต้นตี้เป๋นยานั้นไว้ ก็ปาน้องเดินต่อไปเถิงต้นไทรใหญ่ต้นนึ่ง ก็ได้หันก๋าตั๋วนึ่ง จึงเคี้ยว ก๋าตั๋วนึ่งนอนต๋ายอยู่ ก๋านอนต๋ายอยู่หั้น ก็ได้เคี้ยวยาแล้วก็พ่นใส่ปากก๋า ก๋าก็กลับมีชีวิตคืนมานะ ศรัทธา มีกำสอบถามเข้ามาว่า เหตุใดก๋าตั๋วนั้นทำไมจึงต๋ายอยู่ตี้หั้นวะ ก็มีอรรถกถาแก้ว่า มีนางภิกษุณี ผู้เป๋นขีณาสพนะ รูปนึ่งไปนั่งเข้าสมาบัติอยู่ตี้โคนต้นไทรนั้น ก๋าตั๋วนั้นนะ หันแล้วกึ๊ดว่าเฮาจักถ่ายอุจจาระรดศีรษะนางภิกษุณีนี้ แล้วก็ทำต๋ามตี้กึ๊ดนั้น ฝ่ายภิกษุณีนั้นก็ออกจากสมาบัติแล้วแหงนขึ้นไปดู ได้หันก๋าตั๋วนั้นจึงกึ๊ดว่าก๋าตั๋วนี้แกล้งถ่ายอุจจาระรดศีรษะเฮา กึ๊ดแล้วก็ไปจากตี้นั้น ฝ่ายก๋าตั๋วนั้นได้ตกลงมาจากกิ่งไม้ซึ่งเถิงความต๋ายด้วยกรรมนั้นเอง ได้ข่าวว่าก๋านี่มันลืนอันผลไม้เข้าไป ปรากฏว่าด้วยกรรมตี้เขาทำไว้ ผลไม้ไปติดคอว่ะ ศรัทธา หายใจ๋บ่ออก ต๋าย ปะขิดตกลงมา เด็กสองคนก็เอากิ่งไม้ เอายาพ่นใส่ปากก๋าก็ฟื้นคืนมา เพราะฉะนั้นกุมารตึงสองก็พบว่า พบและได้หื้อชีวิตแก่ก๋านั้นแล้ว ก๋านั้นจึงกล่าวว่า ข้าแต่กุมาร ข้าพเจ้าได้ชีวิตคืนมาเพราะท่าน ต่อไปข้าพเจ้าจักต๋ามรับใจ๊ท่านเป๋นทาสของท่านว่ะ ท่านต้องก๋านจะทำสิ่งใดขอจงบอกแก่ข้าพเจ้า กุมารนั้นก็ฟังกำแล้วก็กล่าวว่า ดูก่อนก๋าเหย หมู่เฮาเป๋นคนหลงตาง บ่มีอาหารรับประทาน ท่านจงไปหาผลไม้หื้อหมู่เฮา ก๋าก็ฮับกำว่า ได้ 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 สบายมากนา แล้วก็บินไปสู่ป่าหาผลไม้มาหื้อกุมารตังสองทุกวัน สองกุมารอยู่ในตี้นั่น 2-3 วันก็ออกจากตี้นั่นไปเถิงสระใหญ่แห่งนึ่ง ในสระนั้นมีของเกิดเองแปลกประหลาดอยู่หลายอย่าง คือลูกกระจับโตเต้าศีรษะของกระบือก็มี ดอกบัวเต้ากงเกวียน ฝักบัวเต้ากับจักรเกวียน เหง้าบัวเต้ากับครกต๋ำข้าว รากบัวเต้ากับงอนไถ ดังนี้เป๋นตั๋วอย่าง และก็มีกุมภัณฑ์กับยักษ์เป๋นอันมากรักษาสระนั้นอยู่ อีกทั้งเต่าป๋าก็มีมาก ต๋ามริมสระนั้นก็มีต้นไม้ มีดอกและผล ดูตระการต๋า ทั้งของบริโภคและไม้ต๋ามฤดูกาลก็มีมาก เมื่อละอ่อนตึงสองไปเถิงสระนั้นก็ปากั๋นอาบน้ำดื่มน้ำต๋ามสบายใจ๋ ขณะจะขึ้นจากน้ำ ได้เก็บเหง้าบัวหลวงขึ้นมารับประทาน และได้เก็บเอาข้าวสาลีตี้เกิดในตี้นั่นหุงต้มอาหาร ส่วนก๋าก็ได้เที่ยวไปหาผลไม้มาจากตี้ต่างๆ หื้อสองกุมารเสมอ อยู่มาวันนึ่งก๋าได้บินไปพบบ้านยักษ์ต๋ำบลนึ่ง และอาหารเนื้อตี้ยักษ์ตากไว้ก็มีความใค่อยากจะกิ๋น จึงแอบ นะ จึงแอบอยู่ตี้ต้นไม้ต้นนึ่ง วันนั้นมียักษิณีต๋นนึ่งเป๋นไข้ต๋าย ฝ่ายยักษ์ตี้เป๋นสามีของนางยักษ์นั้นประสงค์จะเผาศพของภรรยาหรือของเมียยักษ์นะ จึงเที่ยวบอกเปื้อนบ้านหื้อจ้วย มียักษ์ตี้หยาบช้าต๋นนึ่งกล่าวว่า ถ้าท่านได้เนื้อมนุษย์เลี้ยงพวกเรา เฮาจะไปจ้วย ยักษ์ก็บอกว่า ข้าพเจ้าจะไปเที่ยวแสวงหาดูก่อน ได้หรือบ่ได้หยัง ก็จะบอกหื้อทราบ ถ้าได้เนื้อมนุษย์แล้วก็จะเที่ยวหาเนื้ออื่นตี้เป๋นเนื้อสดมาเลี้ยง ว่าแล้วก็ปรารภจะไป ก๋าได้ฟังยักษ์อู้อย่างนั้น ก็กึ๊ดว่าเฮาเป๋นทาสของผู้ใจ๊ของสองกุมารนั้นเป๋นก๋านลำบากมาก จักต้องหื้อกุมารทั้งสองแก่ยักษ์ จักได้กิ๋น หื้อยักษ์ได้ฆ่ากิ๋นเป๋นอาหาร เฮาก็จะพลอยได้กิ๋นส่วนตี้เหลือ กึ๊ดแล้วก็บินไปคาบเอาเนื้อตี้ยักษ์ตากไว้ พาบินไปสู่ตี้อยู่ของกุมารทั้งสอง ยักษ์นั้นได้ไล่ติดต๋ามไป กระทั่งเถิงตี้ใก้กุมารทั้งสองอยู่ ได้ขว้างก๋านั้นโดยไม้ค้อน ก๋าต๋ายแล้วก็ไปเกิดในอเวจีนรก โอ้ เป๋นว่าก๋าปากเหล็กตั๋วนี้ก๋าเนาะ ก็จะกึ๊ดจะหื้อยักษ์จับกุมาร ยักษ์นี่ได้เอาไม้ค้อนขว้างตั๋วเก่า ขาดเป๋นสองท่อนไปเลย ยักษ์ก็ได้หิ้วก๋านั้นไป ครั้นพบกุมารทั้งสองก็จับไปสู่ตี้อยู่ของต๋น แล้วก็หื้ออยู่เฝ้าศพภรรยาต๋น ฝ่ายต๋นก็ไปสู่สำนักแห่งยักษ์ บอกหมู่ยักษ์ว่า ท่านทั้งหลาย เฮาได้มนุษย์มาแล้ว จงไปจ้วยกั๋นเผาศพภรรยาของเฮาเถิด บอกแล้วก็กลับไป เวลาตี้ยักษ์ไปบอกพวกนั้น สุริยคราสก็ได้เคี้ยวยา ได้หันว่า โอ้ อันนี้นางยักษ์นี่ต๋ายแล้วนี่ เอามือซุกผ่อฮูดัง บ่มีลมเข้าออก โอ้ เปิ้นต๋ายแล้วนี่น้อง ไหนๆ เฮาก็จะถูกหมู่ยักษ์กิ๋นแล้ว ได้จ้วยชีวิตยักษ์ตั๋วนี้แหมตั๋วลูก มันจะฆ่าเฮาก็แล้วไปเต๊อะ ขอได้จ้วยชีวิตมันก่อน ก็เอายา เกี้ยวยาผูกใส่ปากนางยักษ์ นางยักษ์พอได้ยาเข้าไปก็ฟื้นชีวิตคืนมา ก็ได้หันกุมารทั้งสอง ก็จึงเข้าไปกอดประคองกอดขอบคุณและไต่ถามว่า ลูกเหย เจ้าปากั๋นมาแต่ตี้ไหนนี่ ตอบว่า ข้าแต่แม่ ข้าพเจ้าตังหลายหลงตางมา แล้วก็เล่าเรื่องทุกอย่างหื้อฟัง นางยักษ์ก็สงสารเอ็นดู ได้อุ้มไปอาบน้ำขัดสีด้วยเครื่องลูบไล้ แล้วก็นั่งกอดไว้กับตัก ฝ่ายยักษ์ตี้เป๋นสามีกลับมาหันภรรยาของต๋นนั่งอยู่ ก็นึกฮู้ทันทีว่ากุมารทั้งสองได้ช่วยชีวิตแก่ภรรยาต๋น เกิดความดีใจ๋อย่างยิ่ง ได้จูบกอดกุมารทั้งสองด้วยความรัก แล้วยักษ์ทั้งสองก็ปรึกษากั๋นว่า พวกเฮาต้องพากุมารนี้ไปส่งเถิงตี้อยู่ของมนุษย์ในคืนวันนี้จงได้ ถ้าช้าไปจ๋นอรุณขึ้น พวกยักษ์มาหันจักทำอันตราย หมู่เฮาจะต้องรีบไปบัดเดี๋ยวนี้ว่า ขณะนั้นยักษ์ต๋นนึ่งก็มาพบเข้า และได้อ้อนวอนขอกุมารทั้งสอง แต่ยักษ์สองสามีภรรยาบ่ยอมหื้อ โดยอ้างว่าเป๋นผู้มีพระคุณแก่ต๋น ยักษ์นั้นก็ย้อนถามว่า เมื่อวานนี้ท่านได้บอกว่าจะเลี้ยงคณะยักษ์ด้วยเนื้อมนุษย์บ่ใจ้กา ก็ตอบว่า จริง จริงอยู่ แต่เพราะต้องก๋านหื้อจ้วยเผาศพภรรยาเฮานี่ แต่บัดนี้ภรรยาของเฮาได้คืนชีวิตมาแล้ว บ่ได้เผาแล้วอะ เฮาย่อมบ่ เฮาเป๋นบ่ยอมหื้อต้านกิ๋นเป๋นอันขาด บ่ยอมหื้อต้านกิ๋นมนุษย์ตี้จ้วยเมียเฮาเป๋นอันขาด ว่าแล้วยักษ์สองตั๋วนั้นก็ต่อสู้กั๋น ในเมื่อจ๊าพวกยักษ์ก็มาเถิง ยักษ์บางพวกก็เข้าข้างยักษ์ตี้เป๋นสามีและนางยักษ์ บางพวกก็เข้าข้างยักษ์อีกต๋นนึ่งนะ ได้สู้รบกั๋นเป๋นโกลาหล คราวนั้นนางยักษ์ได้อธิษฐานว่า ขอหื้อผู้มีอานุภาพมาก มีฤทธิ์มาก มาจ้วยสามีของข้าพเจ้า และจ้วยชีวิตของกุมารตึงสองนี้เถิด พออธิษฐานเสร็จก็มียักษ์เสนาบดีต๋นนึ่งของท้าวเวสสุวรรณเป๋นผู้มีอานุภาพมีฤทธิ์มาก ได้มาเถิงตี้แห่งนั้น เพื่อตรวจดูเหตุก๋ารณ์ของโลก ได้หันพวกยักษ์ก่ำลังต่อสู้กั๋น จึงถามว่าเหตุผลเป๋นอย่างใดจึงวิวาทรบรากั๋นเช่นนี้ ยักษ์สองสามีภรรยาก็แจ้งหื้อทราบ นะศรัทธา ต๋ามความเป๋นจริง พวกยักษ์ก็โต้แย้งว่า ข้าแต่เตวดา ยักษ์ผู้นี้บอกแก่ข้าพเจ้าว่าจักจับมนุษย์หื้อได้สองคน พรุ่งนี้พวกท่านไปกิ๋นเถิด ว่าอั้น ครั้นพวกเฮามา เขาก็บ่ยอมหื้อกิ๋น เขาพูดเท็จ พวกข้าพเจ้าโกรธจึงเกิดรบรากั๋นขึ้น ยักษ์ตึงสองสามีภรรยาก็คัดค้าน ข้าแต่เทวราช ข้าพเจ้าได้บอกว่า หื้อมาจ้วยเผาศพภรรยาของข้าพเจ้า ข้าพเจ้าจะเลี้ยงโดยเนื้อมนุษย์ แต่ว่าบัดนี้พวกยักษ์บ่ได้เผาศพภรรยาของข้าพเจ้า จะกิ๋นเนื้อมนุษย์ต๋ามสัญญาได้อย่างใด ว่า ยักษ์เสนาบดีก็ประกาศแก่ยักษ์ตังหลายว่า ดูก่อนยักษ์ตังหลาย พวกเธอจงฟังกำของเฮา อย่าวิวาทกั๋น อย่ารบกั๋น พวกยักษ์ก็ได้พร้อมกั๋นสงบทันทีโดยเดชและอานุภาพความเคารพต่อยักษ์เสนาบดีนั้น เมื่อจะชี้แจงโทษของกา จึงกล่าวว่า ดูก่อนต้านตังหลาย กาตั๋วนี้เป๋นกาบาป เป๋นกาอกตัญญู บ่ฮู้จักคุณของกุมารตังสอง บ่ฮู้จักคุณพระรัตนตรัย ต๋ายแล้วเกิดในนรก ครั้นแสดงโดยสังเขปอย่างนี้ ก็แสดงโดยพิสดารว่า วันนึ่ง กาตั๋วนี้จับอยู่ตี้ต้นไทรกิ๋นผลไม้แล้ว เห็นพระเถรีผู้เป๋นขีณาสพ ได้ขี้รดหัวต้านด้วยจิตริษยา ด้วยผลแห่งอกุศลนั้น ตกจากกิ่งไม้ต๋าย เมื่อต๋ายแล้วก็ไปเกิดในนรก กุมารตังสองนี้มาพบซากจ้วยมันหื้อมีชีวิตแก่มัน โดยโอสถของพระอินทร์ประทาน ขณะตี้กุมารเคี้ยวยาใส่ปาก พวกนายนิรบาลได้จดจื้อและโคตรของมันไว้แล้ว จึงปล่อยหื้อคืนมา มาคืนมาได้บ่ฮู้จักคุณของกุมารตังสอง ออกอุบายจะหื้อยักษ์กิ๋นกุมารตังสอง เมื่อมันถูกขว้างโดยไม้ค้อนต๋ายไปแล้วก็ไปเกิดในนรกแหมว่า นี่ศรัทธา อันนี้ก็เป๋นเรื่องตี้เปิ้นเขียนในจิตรกรรมฝาผนังหั้นนะ ความจริงมีเรื่องอยู่แหมน้อยนึ่ง เมื่อยักษ์เสนาบดีแสดงเรื่องกาจบ จึงแสดงเรื่องนางยักษ์ต่อไปว่า นางยักษ์นี้ได้รักษาศีลห้า ศีลแปดเสมอ ฮู้จักคุณมารดาบิดา ปฏิบัติสามีดี มีเมตต๋าแก่สัตว์อื่น ด้วยกรรมเก่าตี้เกิดในสำนักของพระอินทร์ เมื่อได้รับทิพย์โอสถก็ได้ชีวิตคืนมา แต่ก่อนจะกลับชีวิตพระอินทร์ก็ได้จดนามและโคตรไว้ ส่วนกุมารตังสองนี้ ต้านตังหลายอย่ากิ๋น ถ้ากิ๋นนะ ศีรษะต้านจะแตกเป๋นเจ็ดส่วนนะ ศรัทธา เพราะเป๋นคนมีบุญเนาะ โอ้ เรื่องนี้ก็ม่วนดีนะ โอ้ ไปหันภาพจิตรกรรมฝาผนังตี้หั้นเล่าเรื่องนี้เข้าท่าดีมาก ศรัทธา เด็กๆ เข้าไปดูก็ม่วนใจ๋ ผู้ใหญ่เข้าไปดูก็ม่วนขนาดเนาะ คนตี้เปิ้นชอบศิลปะเข้าไปหันก็ประทับใจ๋ในฝีไม้ลายมือของศิลปินเนาะ วันนี้ถือว่าเป๋นวันท่องเที่ยว วันพูกจะเดินไปอำเภอปัว ออกจากนี่ก็ไปปัวประมาณ 20 กว่าโลนะศรัทธา อ้าว มีเวลาสักเล็กน้อย ถ้าจะได้สักสายสองสาย แต่อันนั้นก็ 0808844173 เนาะ 0808844173 เนาะ วันนี้ใจ๊เวลาสื่อสารอู้จ๋าเรื่องอันเป๋นสารธรรม เรื่องเล่าอย่างอี้ก็ตี๋เป๋นความหมายในธรรมได้เนาะศรัทธา จะหันว่าป้อแม่เนาะ เวลาข้าวยากหมากแพง ป้อแม่ตี้บ่ดีนี่ก็บ่ฮักลูกฮักเต้านะ กิ๋นก็บ่แบ่งลูกว่า ลูกบ่แบ่งหื้อก็ไล่ลูกออกจากบ้านว่า เออ อินดูละอ่อน เจริญปอนแม่ ไหว้สาเจ้า ไปตางใดก็ปะลื้อเนาะเจ้า เออ น่ากะ จาติหน้าจะเกิดเป๋นลื้อกำก่อ อันปู่มนกับเจ้า ลื้อเมืองน่านเจ้า เออ หา โอ้ มนก่ะ เปิ้นจะปา เปิ้นใค่ปบอี่แม่อยู่น่ะ ป้อ เจ้า เออ ป้อหนาน ประเสริฐ ป้อหนานประเสริฐก็เจ้า เออ ป้อประเสริฐก็จะหื้อเปิ้นมาสอนตี้อันวัดอันหนองบัวนี่น่ะ จะปาอี่แม่มาตวยเนาะ โอ้ จ้า เจ้า สาธุ วันหน้าบ้านโยมแม่ก็มีทอผ้าไทลื้อเนาะ วันหน้าโยมแม่ปาต้านอาจ๋ารย์ไปหอ เออ อี่แม่ ตี้นี่นะ เจ้า เปิ้นอันเนี้ย ดอกตี้เอาไม้ตอกมาทำอะ โอ้ งามขนาด เฮาจะผ่อ คือจะเซาะคนตี้อันเปิ้นชำนาญในก๋านจักสานมาผ่อสักคนสองคนก่อ จะหื้อเปิ้นมาเฮียนเอาไปทำอะ เออ เฮาจะฮับซื้อเอา เจ้า งาม งาม เจ้า เฮาชอบขนาดไหน เจ้า วันนี้สนทนาธรรมก็ม่วนม่วน เหตุก๋ารณ์นี่ละคุณนะเจ้า ได้ ก๋านนี้เกณฑ์อะคุณ ก๋านนี้อยู่ไหนก็บ่ดีนะ เจ้า ขี้ลักขี้จก โอ้ เปิ้นจ้วยชีวิตนะ จะเอาเปิ้นไปขายอยู่อะ เจ้า บ่าเดี่ยวเปิ้นเป๋น ไปเอาเงินปานเนาะ ขอบคุณนะ เจ้า ไหว้สาเจ้า ปานนั้นประเสริฐวันน่ะ แม่กับแก้วจะไปแอ่วหาเนอะเจ้า สาธุ สาธุ เจ้า สาธุ อ้าว แม่เพ็ญ เจริญพรโยมแม่เพ็ญ นมัสการเจ้าพระอาจารย์ เจ้าแม่ ฟังพระอาจารย์เล่าไอ้นิทานนี่ก็ม่วนเหมือนกั๋น แฮ่ ม่วนเนาะ อันมันเป๋นจิตรกรรมฝาผนัง แต่ว่ามันอยู่ในชาดกอี่แม่ อยู่ในอัน เจ้า ในชาดก อันจันทคราชชาดก เจ้า เจ้า อากาศจะเริ่มฮ้อนแล้วเด้อ ของอากาศเนาะ เออ วันนี้ก็ยังเย็นสบายอยู่แม่ วันพูกวันฮือจะฮ้อนละ วันตี้ 23 เริ่มฮ้อนแหมอีกละ เจ้า ช่วงนี้นอนสบายอยู่ ก็มันเฮาอยู่ไอ้ตะวันแก่นเดียวเนี่ยเจ้า อากาศมันก็ฮ้อนในกระแสนี่เนาะ เจ้า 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 สาธุเจ้า สาธุแม่ สาธุ สู้ๆ นะเจ้า เจ้าแม่ ขอบคุณแม่เนอะ เจริญปอนแม่นวล โยมแม่มาแล้ว เจ้า ไหว้สาเจ้า วันนี้เย็นก่อบนดอย เย็นเจ้า วันนี้เย็นเจ้า ฝนมา ใค่มีแดดเจ้า เจ้า เจ้า เย็นอยู่ ตี้ลูกเล่านี่นะ ก่อนแม่เขาจะไปถอยเกอะ เออ แหละ เรื่องงานจันทคราชนี่นะ เออ เปิ้นว่าจันทคราชปูจีเนาะ เออ เออ คนสุดท้ายนะ สองปี้น้องไปได้เป๋นพญาเจ้าเมืองเหรอ เออ ดีก่ะ ตุ๊กมาก่อนเนาะ เจ้า คนมีบุญน่ะ ใช่ ตุ๊กกว่าเนาะ อินดูอะเนาะ แต่งเป๋นข้าว ถ้าจะให้กั๋นเนาะ เออ ก่อนแม่เขาไปดูอีเกอยู่เจ้าเนาะ เออ ให้อินดูน้องน้อย เออ ม่วนเนาะ เออ หันเปิ้นกิ๋นก็ใค่กิ๋นเนาะ เออ เจ้า เจ้า สาธุเนอะแม่เนอะ เจ้า เป๋นก๋ำลังใจ๋เนอะ อ้าว บุญฮักษาหื้อแม่อยู่ดีมีสุขเนอะ เจ้า ปี้น้องก๋ำแปงหิน ก๋ำแปงหิน แม่ยายพรร้องวัวแดงติ๊ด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 นะ ไม่ติดสักกำนะ เนาะ ก็เป๋นนิทานนะ นิทานชาดกศรัทธา มีข้อคิดสะกิดเตือนใจ๋นะ ก๋านี้อะกตัญญูนะ ยักษ์นี่ขนาดเป๋นยักษ์นะ มีศีลห้าศีลแปดดูศรัทธา อดีตเก่าจาติก่อนยังได้เป๋นนั้นเมียของพระอินทร์วะ ปัทจาริกา คนฮับใจ๊ของพระอินทร์ แต่ว่ามาเกิดเป๋นยักษ์ แต่ก็ยังฮักษาศีลอยู่ ฮักษาศีลห้าศีลแปดอยู่ โอ้ แล้วก็จะกิ๋น ถ้าจะกิ๋นสัตว์ต๋ายอะเนาะ ฮักษาศีลอะ เจริญปอนแม่ยายพร เจ้า นมัสการเจ้า เจ้ายาย เออ ฟังเมื่ออันนั้นแหละ นิทานนั่นแหละ แต่จะฆ่าปูจีเนี่ยเหรอ ยายพรนี่เป๋นก๋าก็เป๋นหยัง โอ้ ก็เป๋นเนี่ยจ้ะ คน จะเป๋นก๋าก็เป๋นนางยักษ์ใจ๋ดี ฮะ โอ้ย เอาคนตี้ใจ๋ดีนั่นแหละ คนใจ๋ดีนั้นเป๋นยักษ์นะ ฮะ เป๋นยักษ์นะ เออ ยักษ์ใจ๋ดีน่ะ เออ ยักษ์ฮู้กุณน่ะ ก๋าบ่ฮู้กุณน่ะ น่าจะ ใจ๋ดีกว่าอย่างว่านั่นน่ะ เออ เนาะ เออ ยายพร ยายพร สาธุ ใฝ่หินชัดเจนดีก่อ เจ้า ชัดเจนจะดี โอ้ จัดดีล่ะ เออ ขอบคุณใฝ่หินเฮเด้อ เจ้า สาธุ ยายพรร้องวัวแดงนะ อ่ะ ธรรมะแก่แล้วเหรอ เออ น่ากะ น่ากะ อ้าว ตางลำปาง ตางลำปางดับปิ้ง ยายพรเอ้ย เออ ลำปาง เออ แม่กับแก้วกิโล เจ้าก็ฟังเนี่ยนะ แม่กะหลงอะ เออ น่ากะ เสน่ห์กะหลงม่วนก่อ เจ้า เออ ดีแล้ว สาธุนะยายเนอะ อ้าว ยายพรร้องวัวแดงเนาะ อันนี้ก็แฟนรายก๋านประจ๋ำ เอ้า ศรัทธา 19 นาฬิกา 57 นาที ก็ได้สองสามสายเตื้อเนาะ ขอบคุณทุกคนทุกท่านเนาะ คนตี้โทรบ่ตันก็ขอบคุณ คนตี้โทรแล้วก็ขอบคุณ คนตี้ก่ำลังโทรก็ขอบคุณ แม่ยายแก้ว เจริญปอน เจ้า ฟังอยู่เน่อลุงเน่อ เจ้า อ๋อ หูบ่ต๋ายแม่ขนาดนั้นเน่อ หยังบ่หู เออ วัดสุนัขอะ อ๋อ ละ ผ่อแล้วอี้ โอ้ ผ่อหมดเลย แม่ตึงนั่งผ่อ นี่แม่ผ่อ ได้หยังอะ แม่วัดหนองบัว ฮะ ฮะ มันเกิดหยังอะ นั่งผ่ออีก เออ มันเกิดหยังอะ นั่งผ่อลูกเลยอะ ว่ามันเข้ามาได้นั่งผ่อลูก เออ ผ่ออันนี้ก็งาม อันนี้ก็งามล่ะ เออ สาธุ อันนั้นก็งาม นี่ก็งาม วัดน่ะ วัดหนองบัว วัด โอ้ งาม เดี๋ยวจะไป แม่มาแอ่วอยู่ ไป อีน้องมาแอ่ว เออ นั่น เออ เจ้า สาธุนะแม่ เจ้า หน้าบุญต๋ายแม่เนาะ สาธุ สาธุ ได้มาก็หันนะ เอ้า แม่น้อยนิดหน่อย สาธุเจ้า เจ้า ตุ๊ลุงอยู่ไหนโยมเดียว อยู่เมืองน่านแม่ ท่าวังผา อ๋อ แม่จะมาตันฟังสักกำว่าแม่ไปวัดน้ำเดียวเลยลูก บุญฮักษาเน่อ ไปวัด ไปวัด สา อ้าว บุญฮักษา อยู่ดีมีสุขเจ้าแม่ อ้าว บ่ได้ลากั๋นเหียก้า ค่ำสุกร์ป่าแล้วมาแหมแล้ว ถ้าฟังก็ฟังวันลำปาง นี่สิ เออ โทรไปหา เออ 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 เจ้า เจ้า แม่สบายดี เจ้า สบายดีเจ้า เตรียมกลับยัง ไปเจียงใหม่ ไปเจียงใหม่ ไปแม่ย่าเล็กเจ้า อ๋อ อี่แม่ไปกะ เจ้า โอ้ ม่วนเนาะ เจ้า สูง สูง สุดยอด สูงก่ะ สูงก่ะ ตุ๊ลุงไปหลายรอบแล้ว เออ น่ะ เออ เปิ้นเอาศิลาแลงเนี่ย ตึงนั้นน่ะเนาะ ใจ้ สุดยอดเนาะ ความเปียรเนาะ เจ้า เจ้า เออ เดี๋ยวปอยหลวงเฮาไปตวยกั๋นเนาะ ปอยหลวงไป เจ้า ใจ้ ปอยหลวงถ้าจะปี๋หน้า ว่าเจ้าไปเนี่ยนะ เจ้า สาธุแม่ สาธุ เจ้า สาธุ แม่ฟังทุกวันเลย สาธุเจ้า เอ้า ศรัทธาญาติโยมเนาะ ตี้ฟังรายก๋านอยู่ก็อยู่ดีมีสุขกั๋นทุกคนทุกท่าน วันนี้บ่ได้เปิดเพลงอะครับ แม่ติ๊บกาฟังก่อน สาธุ สาธุเจ้า มาฮู้ เอาไมค์โทรเอาต๋อนท้ายไปนี่ เออ ลึก เอาต๋อนท้ายนี่ก็ดี เออ มัน ก็ลุกแล้วก็หอมอีกอะ ฮะ คอหอม คอหอมอย่างเปิ้น เปิ้นบ่ได้เปิดเพลงอะ เพลงแต้มหาย มันได้ยินยังลูก แอ่วน่านม่วนดู มีม่วนก่ะ เออ ม่วนก่ะ คนไทยก็มี เออ เดี๋ยวจะปามาท่องเที่ยวอยู่ เดี๋ยวจะเอารถตู้มา โอ้ มาสักห้าคัน มานอนเพ่นเลย เจ้า วันหน้ามาตวยกั๋นเน่อ เจ้า ถ้าได้ไปก็นั่นอยู่เจ้า สาธุเจ้า บุญฮักษานะ เจ้า สาธุเจ้า อ้าว สถานีวิทยุโฆษณาแล้ว เจ้า อ้าว วิทยุโฆษณาแล้ว ปานชะนี้เนาะ บ่เป๋นหยัง เอ้า ล้ำไปนิดล้ำไปหน่อย แต่ว่าเปิ้นก็ตัดไปแล้วละนะ เพียงแต่ว่าบ่ได้ออกรายก๋านอย่างกู้เตื้อบ่ได้นะ เอ้า ออกเดี๋ยวเนี้ย